나도 땅주인, 나도 건물주, 땅과 함께 구독자님, 좋은 일만 있으시기를 축원드립니다. 유료 컨설팅 받으시는 회원님들 모두 낙찰 받으시고 여러분의 자산 지속적으로 증식되시기를 축원드립니다. 부동산 채널 아닙니다. 경매 정보, 공매 정보 제공하는 채널입니다. 오늘 물건 평수는 수만 평입니다. 6m 포장도로 접해 있어요. 건축개발 하는데 조건은 좋습니다. 전기, 삼상전기 들어와 있고 도로, 아스콘 포장도로 우측에 있는 땅이 해당 물건지입니다. 이 땅에 탄소 흡수량 시장가치로 1,500만 원 있습니다. 어제 기준입니다. 어제 기준으로 KAU 23 톤당 거래 기준으로 이 땅에 탄소 흡수량 1,500만 원 시가 있습니다. 앞으로 탄소 배출권, 즉 땅 낙찰받았는데 그 땅에 있는 수배의 탄소 흡수량 가지고 돈을 버는 시대가 고도입니다. 이미 유럽에서는 우리나라보다 훨씬 큰 선물시장이 주식시장처럼 운영이 되고 있고, 앞으로 탄소 배출권 기업이 사지 않으면 또는 청정에너지 등으로 친환경 에너지 중심으로 활용하지 않으면 수출 못하고 기업가치 보장받지 못하는 시대로 곧 갑니다. 이미 시작이 됐어요. 그러니까 좋은 땅 낙찰받아서 이 땅에 있는 이 숲 가지고 기업에 돈 벌 수 있는 시대가 지금 시작이 됐습니다. 이미 기업 탄소 배출권 돈 주고 사야 되는 시대에 지금 들어왔다고요. 이 땅에 탄소 흡수량 1,500만 원 시가 있습니다. 이 땅에 있는 나무를 캠핑 장작으로 처리한다면 63억 8,326만 원 돈 버실 수 있고, 소나무는 2,845억 있습니다. 소나무 법정 의무 사항입니다. 건축하기 위해서 교목 1제곱미터당 0.2그루, 관목 1그루입니다. 1,000가구 교목만, 예를 들어서 소나무다 그러면 한 800그루에서 1,000그루 심어야 돼요. 이게 법으로 정해진 적용 의무 사항이에요. 아파트 지을 때. 2010년 기사입니다. 소나무 꽃나무 한 그루에 2천만 원 훌쩍. 소나무 직경에 따라서 적용수 값어치가 2천만 원에서 3천만 원 시세가 형성이 되어져 있는데 2010년 기사예요. 지금은 더 비쌉니다. 아파트 적용수 브랜드 아파트 1억 넘는 이런 소나무들, 이런 찌들목 4천만 원, 8천만 원짜리 한 그루에 10억 전후하는 지름 1m 넘어가는 노선급 소나무, 롯데캐슬 브랜드 아파트 정문 입구 옆에 이렇게 심어놓는 이유들이 법정 의무 사항이기도 하고, 그렇게 심어놓으면은 아파트 브랜드 값어치가 올라가기 때문에 하는 겁니다. 법정 의무 사항이에요. 적용. 그래서 전담 임원이 있을 정도로 심연을 기울이고 반드시 해야 되는 겁니다. 이 땅에 소나무 2,845억 시가 땅이 있습니다. 6m 포장도로 접해 있어요. 건축도 가능합니다. 해당 물건 요겁니다. 흰색
포장된 도로예요. 6m 포장된 도로입니다. 6m 포장된 도로 우측에 해당 물건지요. 삼성전기도 내 땅 앞에다 있고, 땅이 생긴 모양 이렇게 생겼고, 진한 색깔 전부 소나무입니다. 진한 색깔 전부 소나무예요. 도로 쪽에서 바라다 보면 이런 경사와 땅 생긴 모양이고, 남쪽에서 땅을 돌려놓고 이렇게 생겼습니다. 측면으로 보면 경사예요. 실제 경사. 괜찮은 경사입니다. 저 정도는. 측면으로 보면 땅 경사 이렇습니다. 해당 물건지에서 앞전경은 이렇습니다. 여기에 자연취락지구 마을들이 형성이 되어져 있고 이렇게 쭉 돌아옵니다. 개발적인 관점으로 환경 등급을 보면 모두 2등급이니까 간섭받을 것도 하나도 없습니다. 이거 상당히 까다로워요. 환경부 등급 통과하는 거. 돈도 많이 들고 시간도 많이 걸려요. 해당 물건지 30도 이상 상당히 많죠. 가장 진한 색깔, 그 옆에 그 다음 색깔이 25도에서 30도입니다. 그러니까 25도 이상 개발허가 안 나와요. 이 땅은. 그러면 개발허가 나오는 거는 이런 색깔인데 능선이에요. 이 땅은 지금 바로 건축 가능합니다. 나머지는 요거 25도 아래인데 요건 골짜기입니다. 실효적으로 쓸 수 있는 땅이 이건 능선이고 이런 데는 선산 쓰셔도 좋고 건축한다면 요 자리 도로 붙어 있는 이런 데는 건축해도 됩니다. 바로. 그래서 이 땅은 건축개발 활용적인 측면보다 이 땅 자체, 숲 자체 탄소수량 1,500만 원, 이 땅에 있는 나무 자원 활용하는 측면으로 설명드리는 내용입니다. 산사태 등급은 3등급 41, 2등급 29, 평균 경사 25도에서 30도, 30도 이상이 37.57, 여기서 가장 진한 색깔, 그 다음 색깔이 25도에서 30도 36.48, 개발허가 25% 기준으로 나오고 그 아래가 26%인데 여기는 능선이고 이 땅은 건축 가능합니다. 요거 25도 아래인데 요거는 골짜기예요. 이 땅은 선산으로 쓰셔도 좋습니다. 먹는물 200m 관정 뚫으면 나오고 비움용은 100m, 강수량이 좀 적은 지역이에요. 1000에서 1100, 우리나라 평균 강우량이 1260입니다. 온도는 11도에서 12도, 마이너스 16도까지 내려가고 올라가는 건 34도까지 올라가고 땅은 침입니다. 좋습니다. 침할 혼율이며 6에서 18cm, 31년에서 40년, 숲 천이가정으로는 중수림이고 여기 진한 색깔 나무는 다 소나무입니다. 그 소나무가 9,484본이 있고 시가로 2,845억 정도 보셔도 됩니다. 나머지 있는 나무 캠핑 장작용으로 처리한다면은 15,475본이 있고 63억 8,326만 원 시가 나무가 있습니다. 탄소 흡수량은 1,354.75, 10년 후에는 1,700, 그거를 근거로 현재 탄소 흡수량 1,500만 원 시가 있습니다. 어제 종가 기준 가격이에요. 이 땅은 공시가가 2,887,978원입니다. 자체 감정을 하면은 한 1억 봅니다. 시세는 1억에서 한 9억 정도, 편차가 좀
크게 형성된 지역이에요. 가장 낮은 고도는 여기입니다. 155. 가장 높은 고도는 여기에요. 300m. 그 고도차는 145m, 아파트 51층 높이입니다. 여기에서 여기까지 직선은 요거 오타입니다. 네, 방송 자료를 제대로 준비를 안 한 상태에서 방송을 하게 됐네요. 490m, 그러면은 고도차가 145. (29.59) 예, 요거 490m 직선거리에 경사 29.59입니다. 여기에서 여기까지 직선 95m입니다. 경사는 170, 155, 95, 예. 저쪽 경사는 15.79예요. 경사 15.79. 여기에서 여기까지 직선 140m입니다. 경사는 217 마이너스 161 나누기 140. 예, 여기는 세네요. 경사 40% 나옵니다. 가장 낮은 여기에서 가장 높은 여기까지는 직선으로 490m에 경사는 29.59, 여기에서 여기 170m까지는 직선 95m에 경사는 15.79, 161m에서 여기 140m 직선거리의 경사 40입니다. 전체 땅의 둘레는 155에서 여기 163 고도까지는 323m, 300m 고도까지는 408m, 165 고도까지는 87m, 170, 200, 217, 280, 300m 고도까지는 땅 길이가 473, 전체 땅의 둘레는 1291m입니다. 이 땅은 평수는 수만 평이에요. 거의 2차선급이죠. 6m 도로니까. 포장도로 접해 있고 건축 가능합니다. 탄소 흡수량, 캠핑 장작, 소나무, 숲 자체의 가치에 초점을 두셔야 되는 물건이고, 건축을 한다면은 도로 우측에 있는 땅이니까 건축도 가능합니다. 유로 컨설팅 회원으로 가입하시면 여러분들 예산용도 지역 평수에 맞는 물건 추천드리고 낙찰 도움드립니다. 오늘 물건 도움 필요하시면 여러분도 유로 컨설팅 회원으로 가입하시면 예산용도 지역 평수에 맞는 여러분 물건 찾아서 방송해드리는 거예요. 모든 영상은 유로 컨설팅 가입하신 회원님을 위한 영상입니다. 도움 필요하시면 회원 가입하시기 바랍니다. 땅과 함께 땅 낙찰받고 여러분들 각자 품으시는 새 희망 모두 성취되시기를 축원드립니다. 감사합니다.